ఇదిగోండి రైస్ అయ్యింది. రైస్ ఆఫ్ చేస్తాను. ఇలాగే అవ్వాలి, పూర్తిగా కూడా ఉడకొద్దు. త్రీ 3% అవ్వాలి. రైస్ ఆఫ్ చేశాను. ఇది ఆయిల్ రిలీజ్ అయ్యింది చికెన్కి. నేను నార్మల్ పీసెసే తీసుకున్నాను. అసలు యాక్చువల్గా బిర్యానీకి పెద్ద పీసెస్ తీసుకుంటారు, కానీ నేను నార్మల్ చికెన్ తెచ్చాక ఐడియా వచ్చింది చేద్దామని. ఇంకా అందుకే చేస్తున్నాను. ఫస్ట్ అయితే ఇలా చేశాక మళ్ళీ ఇంకెప్పుడైనా పెద్ద పీస్ తెచ్చుకొని చేయాలి. ఓకేనా? ఇందులో వేయాలి. ఇంకా ఇదిగోండి, నేను కొంచెం చికెన్ సైడ్కి తీసాను. ఇందులో మళ్ళీ పైన లేయర్ వేయాలి కదా, అందుకోసమే ఇందులో రైస్ వేయాలి. ఇప్పుడు ఒక లేయర్. ఇదిగోండి రైస్ చూడండి, ఇలా ఉండాలి. వేడి వేడి రైస్ పొగలు వస్తుంది. ఇప్పుడే స్టవ్ పై నుండి తీసాను. హాఫ్ బాయిల్డ్ రైస్. మరీ పొడి పొడిగా ఉంటే కూడా బాగుండదు బిర్యానీ, మరీ మెత్తగా అయితే కూడా బాగుండదు. అసలు రైస్ నార్మల్గా అయినా డైలీ పొడి పొడిగా తినకూడదు కూడా, కొంచెం మెత్తగా తింటేనే హెల్దీ కదా, మంచిగా డైజెషన్ అయ్యిద్ది. అయితే నేను క్వాంటిటీ ఏం చెప్పలేదు కదా. అది క్వాంటిటీ ఏంటంటే, ఇదిగోండి క్వాంటిటీ ఏంటంటే, ఉప్పు కారం అవి ఇంట్లో అందరికీ తెలిసిందే కదా, ఎవరి పర్పస్లో వాళ్ళు చేసుకుంటారు కదా, ఎవరి ఇంటి క్వాంటిటీ వాళ్ళకి తెలుసు. ఇంకా చికెన్ కూడా నేను 1 kg చికెన్ తెచ్చాను. 1 kgలో నేను చూపిస్తాను తర్వాత. 1/2 kg పైన నేను దీనికి చేస్తున్నాను. ఇంకా అది తీసి పెట్టాను అనమాట, లెగ్ పీసెస్. ఇది ఒక లేయర్ చికెన్ మళ్ళీ వేసుకోవాలి. దీన్ని స్ప్రెడ్ చేయాలి ఇలా మొత్తము. చూపిస్తా, జస్ట్ వెయిట్. ఇదిగోండి స్ప్రెడ్ చేశాను. మళ్ళీ రైస్ వేస్తాను, ఇంకో లేయరు. ఇది ఇంకో లేయర్ రైస్ వేసి, ఇదిగోండి ఫ్రెండ్స్ నెక్స్ట్ లేయర్ వేసేసాను రైస్. ఇప్పుడు దీనిపైన అప్పటి ఫ్రైడ్ ఆనియన్స్ ఉన్నాయి కదా, ఫ్రైడ్ ఆనియన్స్ నేను కొన్నే తీసుకున్నాను, ఎక్కువ చేయలేదు. ఇంకా
ఇది చూడండి, చూసారా, సాఫ్రాన్, పాలల్లో సాఫ్రాన్ కలిపాను. ఇది వేస్తున్నాను, తర్వాత కలర్ వచ్చింది ఇది. ఇదిగోండి చూడండి, సాఫ్రాను ఇది వేసాను కదా, కొంచెం మసాలా ఉండే, కొంచెం మసాలా ఉంటే అది వేసాను పైన. ఇంకంతే, మూత పెట్టేసి దీనిపైన ఏదైనా బరువు పెట్టాలి. ఇది పెట్టాలంటే నేను చెప్తాను. ఇది పెట్టాను, ఇది స్మెల్ పోకుండా ఉండడానికి. ఇది తర్వాత చూద్దాం. ఇదిగో చూడండి, ఈలోపు నేను రైతా చేస్తున్నాను. రైతా కోసం ఆనియన్, పచ్చిమిర్చి, పుదీనా, కొత్తిమీర, ఇంకా ఇందులో సాల్ట్ వేయలేదు, వేసాను. పెరుగు వేసాను.